క్రీస్తునందు ప్రియమైన వారలారా, యేసు క్రీస్తు పరిశుద్ధమైన నామమున మీకు శుభములను తెలియజేస్తున్నాను. ఈరోజు మన ధ్యానాంశము పరిశుద్ధుడైన యోహాను వ్రాసిన సువార్త 6వ అధ్యాయము 5వ వచనము. కాబట్టి యేసు కనులెత్తి బహుజనులు తన యొద్దకు వచ్చుట చూచి, వీరు భుజించుటకు ఎక్కడి నుండి రొట్టెలు కొని తెత్తుమని ఫిలిప్పును అడిగెను. ఈ వాక్యమును మనము కొద్ది నిమిషములు ధ్యానించుకుందాం. ప్రియమైన వారలారా, ఈ వచనమును మనం గమనిస్తే యేసు క్రీస్తు తన వైపునకు వస్తున్న ప్రజలను చూసి వారి యొక్క అవసరతలను కనుగొన్నాడు. ఆ సమయంలో వారికి ఏం అవసరమై ఉందో దానిని అద్భుత రీతిగా నెరవేర్చాడు. యేసు దగ్గరికి వచ్చిన ప్రజలకు ఆ సమయంలో ఆహారం అవసరమై ఉంది. యేసు తన శిష్యులను పిలిచి వారికి ఆహారం ఏర్పాట్ల గురించి చర్చించినప్పుడు వారు ఇంతమందికి ఆహారము తీసుకుని రావడము కష్టమని సమాధానం ఇస్తారు. వారి దగ్గర ఉన్న కొద్దిపాటి ధనం అవ్వచ్చు, లేదా వారు దూర ప్రాంతంలో ఉన్నారు అనేటువంటి పరిస్థితి అవ్వచ్చు. వారైతే ఏమీ చేయలేమని సమాధానం ఇచ్చారు. కానీ యేసు అక్కడ ఒక సూచక క్రియ జరిగించాడు. ఒక చిన్న పిల్లవాని దగ్గర ఉన్న 5 రొట్టెలు మరియు 2 చేపలతో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించి దానిని 5,000 మందికి సరిపడా ఆహారాన్ని సిద్ధపరిచాడు. వారందరూ భోజనము చేయగా ఇంకా మిగిలిన వాటిని 12 గంపలకు ఎత్తినాడు. క్రీస్తునందు ప్రియమైన వారలారా, మన జీవితంలో మనము క్రీస్తును వెంబడించడం ప్రారంభించినప్పటి నుండి ఆయన మన పట్ల ప్రత్యేక దృష్టి కలిగి ఉన్నాడు. మన ప్రతి అవసరత ఆయనకు తెలియను. అయితే తగిన సమయమందు ఆయన మన ప్రతి అవసరతలను తప్పక తీరుస్తాడు. మొదట శిష్యులను అడిగాడు, ఏమీ చేయగలమని. వారి ముందు ఎన్నో అద్భుతములు చేసిన యేసుకు అసాధ్యమైనది ఏమీ లేదని తెలిసి కూడా ఈ సమయంలో ఆయన శక్తిపై వారు నమ్మకం ఉంచలేకపోయారు. మనము కూడా మనకున్న అవసరతలను సాధ్యం చేసే దేవుడు మనకు ఉండగా ఆయనపై విశ్వాసము చూపకుండా మనము ఆ అవసరతలను తీర్చుకోలేమనే దిగులు పడుతూ ఉంటాం. దానికి కారణం మన దగ్గర లేని వాటిపై దృష్టి పెడతాము, కానీ మనతో ఉన్న దేవుని మీద ఆధారపడము. యేసు క్రీస్తు తన దగ్గర ఉన్న కొద్దిపాటి ఆహారముతో తండ్రికి కృతజ్ఞత చెల్లించాడు. ఒకవేళ మనం దేవుని మీద ఆధారపడే అనుభవం మనకు ఉండాలంటే మనకు ఉన్న కొద్దిపాటి వనరులతో దేవునికి కృతజ్ఞత చెల్లిస్తే మనకు జీవితంలో ఏ కొదువ ఉండదు. కాబట్టి ప్రియమైన వాళ్ళరా, మన జీవితంలో దేవునిపైన విశ్వాసాన్ని పెంపొందించుకోవాలి. అలాగే ఆయనకు మన అవసరతలు తెలుసు అని మనం నమ్మాలి. ఆయన మన అవసరతలను తప్పక తీరుస్తాడు. అయితే మనము మనతో ఉన్న కొద్దిపాటి వనరులతో ఆయనను స్తుతించాలి. ఒకవేళ మనకు ఆర్థిక అవసరత ఉంటే మనం అనుభవిస్తున్న లేమిలోనే మనం ఆయనకు కృతజ్ఞత అర్పణ చెల్లిస్తే మన జీవితంలో ఆయన జరిగించే అద్భుతాన్ని చూడగలం. ఒకవేళ మనం అనారోగ్యంతో బాధపడుతూ ఉంటే క్షీణిస్తున్న ఆరోగ్యాన్ని చూసి దిగులు పడడం మానేసి ఆ అనారోగ్య స్థితిలోనే దేవుణ్ణి స్తుతిస్తే మన జీవితంలో అద్భుత రీతిగా స్వస్థతను చూడగలం. ఇలాగా మనం ఎలాంటి సమస్యల్లో ఉన్నా ఆ ఘోరమైన స్థితిలో కూడా ఆయనను స్తుతించే అనుభవం మనకుంటే తప్పక మన జీవితంలో ఆయన మహిమను చూడగలం. కాబట్టి మనం ఇక నుండి మన దగ్గర లేని వాటిపైన దృష్టి ఉంచడం మానేసి మనతో ఉన్న బలమైన దేవుడు సమస్తాన్ని సాధ్యపరచగలడని మనం విశ్వాసం ఉంచి ఆయనను స్తుతిస్తే తప్పక మన జీవితంలో అద్భుతాలు చూస్తాం. అటువంటి కృపా భాగ్యము దేవుడు మనకు అనుగ్రహించునుగాక. ఆమేన్. ప్రార్థించుకుందాము. పరిశుద్ధుడా, జీవం గల యేసయ్య, మా జీవితంలో మరొక రోజును అనుగ్రహించినందుకు నీకు స్తుతులు చెల్లిస్తుంటున్నాం. నిన్ను విశ్వసించే వారి హృదయ రహస్యములు ఎరిగిన దేవా, మా ప్రతి అవసరములు ఎరిగిన దేవా, ఎలాగైతే 5 రొట్టెలు 2 చేపలను 5,000 మందికి అద్భుత రీతిగా పంచి వారి ఆకలి తీర్చారో అలానే మేము అసాధ్యమని భావించే మా పరిస్థితులను నీ శక్తితో బలముతో బాగుపరచమని ప్రార్థిస్తుంటున్నాం.
మా లేమి కొరతలలో నిన్ను నమ్మి నీ వైపే నిరీక్షణగా చూసే అనుభవం, మా బాధల్లోనే నిన్ను స్తుతించే అనుభవం మాకు అనుగ్రహించుమని, తద్వారా మా జీవితంలో నీ మహిమను చూసే ధన్యత మాకు దయచేయమని యేసు క్రీస్తు అత్యున్నతమైన నామమున అడిగి వేడుకొనుచున్నాము తండ్రి. ఆమేన్. దేవుడు మమ్మల్ని దీవించునుగాక. ఆమేన్.